హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో ఈరోజు రెండవ అధ్యాయం రెండవ భాగం చూడబోతున్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. రిపీట్ చేయండి. హరే కృష్ణ రిపీట్ చేయండి. హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే కృష్ణ హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో రెండవ అధ్యాయం సాంఖ్యయోగం చూస్తున్నాము. ఈ సాంఖ్యయోగంలో 18 శ్లోకాస్ చూసాం. సో 18వ శ్లోకం మళ్ళీ కవర్ చేద్దాం. సో ఇక్కడ అర్జునుడు యుద్ధం చేయలేనని 5 కారణాలు చెప్పాడు కదా ఫస్ట్ చాప్టర్లో. తర్వాత ఇక్కడ 5వ కారణం. సో ఎలా వీళ్ళని భీష్మ ద్రోణుల్ని బాణాలతో ఏ విధంగా చంపాలి, ఈ కార్పణ్య దోషం అంటే మమకారం అనే దోషంతో నా కర్తవ్యం ఏమిటో తెలియకుండా అయిపోయాను, ఈ కన్ఫ్యూజ్డ్ స్టేట్లో ఉన్నాను, ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే చెప్పు. శిష్యస్తేహం నేను నీ శిష్యుణ్ణి, షాధిమాం త్వాం నువ్వే నాకు ఉపదేశించు, ప్రపన్నం త్వాం ప్రపన్నం నిన్ను శరణు వేడుతున్నాను అంటున్నాడు. ఆ తర్వాత సంజయుడు చెప్పాడు. ఇలా చెప్పి అర్జునుడు మౌనంగా ఉండిపోయాడు అని. ఆ తర్వాత భగవంతుడు ఏమంటున్నారంటే, ఎంతో ప్రజ్ఞతో వాదించేవాడిలాగా వాదిస్తున్నావు, కానీ నువ్వు శోకించని దానికోసం శోకిస్తున్నావు. కాబట్టి నిజమైన పండితులు ఉన్న వాళ్ళ కోసం కానీ పోయిన వాళ్ళ కోసం కానీ శోకించరు అని చెప్పారు. అయితే ఇక్కడ దాని మీనింగ్ ఏమిటో కూడా తర్వాత శ్లోకాస్లో చూసాం. అంటే మరి నువ్వు కానీ నేను కానీ రాజులు కానీ ఎవ్వరూ కూడా లేని సమయం అంటూ లేదు. ఎప్పుడూ ఉన్నాము, ముందు ముందు కూడా ఉండకుండా ఉండం, ఎప్పుడూ ఉంటాం అంటున్నారు. ఎప్పుడు శాశ్వతంగా ఎలా ఉంటామో, మన బాడీ కొన్నాళ్ళైతే పోతుంది కదా అనుకుంటాం కదా. సో ఎప్పుడు ఉంటాము అన్నదానికి అర్థం ఏమిటి, ఎవరైనా చెప్పగలరా? ఎప్పుడూ ఉంటాము, ముందు ఇదివరకు లేకుండా లేము, ముందు ముందు కూడా ఉండకుండా ఉండవు అంటున్నారు. దాని అర్థం ఏంటి? మన బాడీ మరి ఎప్పుడు అందరం ఉంటామా? మనం శాశ్వతమా? ఇక్కడ ఈ బాడీతో కొన్నాళ్ళు ఉంటాం, వెళ్ళిపోతాం కదా. మరి ఎప్పుడు ఉంటాము అన్న మాటకు అర్థం ఏమిటో తెలిస్తే చెప్పండి చాట్ బాక్స్లో. ఆత్మ నశించ అనేది వెరీ గుడ్, ఎక్సలెంట్ సత్య మాతాజీ. సో ఆత్మ ఎప్పుడు ఉంటుంది, ఈ శరీరం ఆత్మకొక
ఆశ్రయం కవర్ లాంటిదే. ఆ కవర్ తొడుగుపోయినా మన ఆత్మ, అందుకే ఇది అసత్తు అని కూడా చూసాం ఒక శ్లోకంలో. నిత్యమైన సత్ ఏది అంటే ఆత్మ, అది ఎప్పుడూ నశించదు. దానిని నశింపజేసే సమర్థత ఎవ్వరికీ లేదు అని కూడా ఆ శ్లోకంలో చాలా క్లియర్గా చెప్పారు. కాబట్టి ఈ వీళ్ళందరినీ నువ్వు చంపుతున్నాను అనుకుంటున్నావా, వాళ్ళ ఆత్మల్ని ఎవ్వరు ఏమి చేయలేరు. శరీరమా ఇప్పుడు కాకపోతే ఎప్పుడో ఒకప్పుడు పోయేదే, అది ఎలాగూ పర్మనెంట్ కాదు అని చెప్తున్నారు. సో నువ్వేదో చంపుతున్నాను అనుకుంటున్నావు, నువ్వు అది ఆత్మను నువ్వేమీ చంపలేవు. సో ఈ అని ఆత్మ గురించి ఫస్ట్ ఏం చెప్పారు, దేహినోస్మిన్ యథా దేహే, ఈ దేహంలో ఉన్నవతను ఎలా అయితే దేహంలో కౌమారం, యవ్వనం, జర, వృద్ధాప్యం అనే దశలను దాటుకుంటూ వెళ్తుంది ఈ ఆత్మ శరీరంలో, అవన్నీ చూస్తూ ఆ దశలను, తథా అలాగే దేహాంతర ప్రాప్తి, ఈ దేహం అంతమైన తర్వాత ఇంకో దేహం కూడా ప్రాప్తం అవుతుంది దానికి. ఈ దశలన్నీ చూసుకుంటూ వెళ్ళి దేహం పోయిన తర్వాత ఇంకో దేహంలోకి వెళ్ళిపోతుంది. ధీరస్తత్ర, ఈ విషయంలో ధీరులు నా ముహ్యతి, వాళ్ళేమి మోహము కలవరము చెందరు అని చెప్తున్నారు. సో చెప్పారు, ఇది ఒక ఇంపార్టెంట్ శ్లోక. ఫస్ట్ టైము నువ్వు మనం ఈ ఆత్మ కాదు, మనం ఈ శరీరం కాదు, లోపల ఉన్న ఆత్మ అని చెప్పేటటువంటి శ్లోకం అన్నమాట ఇది. సో ఆ తర్వాత ఇంకా ఏం చెప్పారు మరి, మనం ఇక్కడ చూసాం ఈ బాడీ పంచభూతాలతో తయారైంది కదా, ఇది అగ్ని, నీరు, వాయువు, ఆకాశం, భూమి. అందుకే మనం ఈ శరీరం కాదు ఆత్మ, కాబట్టి మనం నా కళ్ళు, నా బాడీ అంటున్నాం, నేను బాడీ అనడం లేదని కూడా చెప్పుకున్నాం. అంటే దాని అర్థం ఏంటంటే నా యొక్క బాడీ. సో ఎవరు అనా అంటే అదే మన ఆత్మ. కాబట్టి మనం నిజంగా ఎవరిమే అంటే ఆ ఆత్మ, అది ఇక్కడ చూపిస్తున్నారు. సో కారు డ్రైవరు, మరి డ్రైవర్ లేనిదే కారు నడవలేదు కదా, ఆత్మ లేనిదే ఈ బాడీ ఎందుకు పనికిరాదు. సో ఇంకా ఏం చెప్తున్నారు, సుఖం వద్దు అన్నాడు. సో నువ్వు వాళ్ళని చంపడం అంటే నువ్వు ఆత్మ ఎలాగూ చంపలేవు అన్న ఆన్సర్ ఒకటి చెప్పారు. తర్వాత ఏం చెప్పారు, మాత్రా స్పర్శాస్తు కౌంతేయ, అంటే ఈ మాత్రాలు అంటే ఇంద్రియాలు, స్పర్శాస్తు అంటే ఇంద్రియాలతో ఉన్న కనెక్షన్ వల్ల, స్పర్శ అంటే ఇక్కడ కనెక్షన్ అని అర్థం, వాటితో కాంటాక్ట్లో ఉన్నాం కాబట్టి మనకి శీతోష్ణాల్లాగా సుఖ దుఃఖాలు ఇవి కలుగుతున్నాయి. ఎందుకు, మనం ఎగ్జాంపుల్ చెప్పుకున్నాం, బజార్ వెళ్ళాము, ఏదో వస్తువు కనిపించింది, కళ్ళు వెంటనే బ్రహ్మాండంగా ఉన్నాయి, చూపించాయి, చూడగానే వెంటనే మనసులో కోరికను కలిగించాయి, కొనుక్కోవాలి అన్న కోరిక. కొనుక్కుందాము అని చూస్తే డబ్బు సరిపోతే కొనుక్కుని, ఆహా ఎంత మంచి వస్తువు కొనుక్కున్నామని కొన్నాళ్ళు సుఖంగా ఆనందంగా ఉంటాం. తర్వాత ఎన్నో కోరికలు వస్తూ ఉంటాయి, మళ్ళీ సుఖం కరిగిపోతుంది, మళ్ళీ అవేవో లేవని దుఃఖం వస్తూ ఉంటుంది. ఇది నార్మల్, మనకు తెలిసిన విషయం. అయితే కొనుక్కోలేదనుకోండి, డబ్బు సరిపోలేదు, పర్సులో డబ్బులు చాలలేదు, అప్పుడు కొనలేకపోతున్నాం అనేటటువంటి స్వల్ప దుఃఖం, లేదా కోరిక తీవ్రంగా ఉంటే ఎక్కువ దుఃఖం, మన కోరికను బట్టి మన దుఃఖం కలుగుతూ ఉంటుంది, అది మనం తీర్చుకోలేకపోతే. సో ఈ సుఖము దుఃఖము దేని వల్ల కలుగుతున్నాయి, మన కళ్ళు మనకి చూపించిన ప్రలోభంతో, మనస్సులో కోరిక పుట్టించడంతో. సో అందుకని కళ్ళు అంటే మరి ఇంద్రియాలు, అలాగే నోరు ఏదైనా తినాలనిపిస్తుంది, కొనుక్కుని తిందాం అనుకుంటాము. మరి ఒకవేళ ఏ కారణం చేతైనా తినలేకపోతే మళ్ళీ అయ్యో తినలేదే అనే అసంతృప్తి, తింటే అబ్బబ్బా చాలా రుచిగా ఉంది అనే సంతోషం. ఇవన్నీ కూడా మరి ఇంద్రియాలు ఇచ్చినటువంటి సుఖం దుఃఖం ఫీలింగ్సే కదా. సో ఏ ఫీలింగ్ అయినా మనకి సుఖం అనేది కలుగుతుందన్నా, దుఃఖం అనేది కలుగుతుందన్నా దానికి కారణం ఇంద్రియాలు ఇచ్చిన ప్రలోభం వలననే అనేది మనం అర్థం చేసుకోవాలి. అది చెప్తున్నారు, నీకు ఈ సుఖ దుఃఖాలన్నీ ఈ మాత్రా స్పర్శాస్తి ఇంద్రియాల కనెక్షన్తో వస్తున్నాయి ఈ ఫీలింగ్స్ అన్నీ కూడా. అంతేగాని అవేమీ నిజమైన స్థితి కాదు మనిషికి. ఈ ఇంద్రియ ప్రలోభాల వల్ల మనం ఆ మాయలో పడి అవి కలిగించే ఫీలింగ్స్ ఇవన్నీ కూడా. అవి ఎలాంటివి అంటే శీతోష్ణాలు లాంటివి, అంటే చలికాలం ఎండాకాలం వస్తూ పోతూ ఉంటాయి, ఏది పర్మనెంట్గా ఉండదు. అదేవిధంగా సుఖం ఎప్పుడు ఉండదు, ఏదైనా సుఖం వచ్చినా కొన్నాళ్ళు సుఖం, 5 నిమిషాల సుఖము, 1 డే సుఖము, 10 రోజుల సుఖము, 6 నెలల సుఖము, సంవత్సరాల సుఖము, తర్వాత మళ్ళీ ఇంకేదో పోయిందని దాని మీదే దుఃఖం వస్తుంది, కానీ ఎప్పుడు సుఖంగా ఉన్నామనే ఫీలింగ్ ఎవరికీ ఉండదు. అలాగే దుఃఖం కూడా అంతే, ఎంతటి దుఃఖమైనా కొంత టైం ఇచ్చామంటే తగ్గుతూ వస్తుంది. కాబట్టి ఇవి
ఎండాకాలం చలికాలం ఎలా అయితే నిత్యంగా ఉండవో ఈ సుఖ దుఃఖాలు కూడా అంతే. ఇవంతా నార్మల్ టైప్, ఇవేవి కూడా పర్మనెంట్ కాదు. కాబట్టి నువ్వు వీటిని తితిక్షస్వ, తట్టుకోవడం నేర్చుకోవాలి. నువ్వు వీటిని తట్టుకోవడం నేర్చుకోవాలి భరత వంశస్థుడ అర్జున అని సంబోధిస్తూ చెప్తున్నారు. పైగా ఇంకేమంటున్నారు, ఆగమాపాయనో నిత్య, అంటే ఎప్పుడు నిత్యం వస్తూ పోతూ ఉంటాయి సుఖాలు, ఎలా చలికాలం ఎండాకాలం వచ్చిపోయినట్లు. సో సుఖ దుఃఖాలు మనం ఏదో సుఖంగా ఉండాలి అనుకుంటూ ఉంటాం. ఏదైనా మనని పర్మనెంట్గా సుఖంగా ఉంచేది ఏదైనా ఉందా? ఎప్పుడూ ఏదో అసంతృప్తి ఉంటూనే ఉంటుంది. కాబట్టి ఎప్పుడూ సుఖం ఉండదు, అలాగే అసంతృప్తి ఎప్పుడూ ఉండదు. కొన్నిసార్లు ఆనందంగా సంతోషంగా ఉంటాం. కాకపోతే ఏంటంటే ఏది పర్మనెంట్గా ఉండదు, ఇది ఉండదు అది ఉండదు. కాబట్టి ఏది వచ్చినా తట్టుకోవడం నేర్చుకో, ఇవేవి పర్మనెంట్ కాదు. అంటే ఎందుకు చెప్తున్నారు ఇవన్నీ? నేను సుఖాలు నాకు అక్కర్లేదు, ఈ రాజ్యభోగాలు సుఖాలు అక్కర్లేదు అంటున్నాడు కదా. నువ్వు ఈ సుఖం గురించి పొంగిపోను వద్దు, లేదని కృంగిపోను వద్దు, నీ డ్యూటీ నువ్వు చేయి, ఏది పర్మనెంట్ కాదు ఈ సుఖ దుఃఖాలు అని చెప్తున్నారు. అంటే అలాంటప్పుడు మరి ఎందుకు ఇక్కడ దాకా రావడం? రాజ్యం కోసం. అంటే ఎవరి డ్యూటీ వాళ్ళు చేయాలి, అది కూడా నెక్స్ట్ చెప్తారు. సో ముందు ఏం చెప్తున్నారంటే విషయాన్ని అర్థం చేసుకోవడం, అసలు పరిస్థితి సమస్థితి ఎలా ఉండాలి మనిషికి, మనం ఏ రకంగా మన ఆలోచన విధానాన్ని మార్చుకోవాలి అనే విషయం చెప్తున్నారు. అది అర్థం అవ్వాలంటే మనకు వచ్చే ఫీలింగ్స్ అసలు ఎందుకు వస్తున్నాయి అనేది చెప్తున్నారు. ఆ ఫీలింగ్స్ ఏమిటి అంటే మనకి ఎప్పుడు ఏంటి ముఖ్యమైన ఫీలింగ్స్? సుఖం అనే ఫీలింగ్, దుఃఖం అనే ఫీలింగ్, అంతే కదా. ఆ సుఖ దుఃఖాలు ఏమిటి అంటే ఏది పర్మనెంట్ కాదు. ఆ సుఖ దుఃఖాలు కూడా ఎందుకు కలుగుతున్నాయి? పర్మనెంట్ కాదు. ఒకటి ఎందుకు కలుగుతున్నాయి అంటే మన ఇంద్రియాలు మనల్ని ఇలా మోసం చేసి ప్రలోభాలు కలిగించి కోరికలు పెట్టించి అవి పుట్టిస్తున్నాయి ఈ ఫీలింగ్స్ని. ఈ ఫీలింగ్ ఏమన్నా పర్మనెంట్గా ఉంటుందా? పోనీ సుఖం అనేది ఉండదు, కొన్నాళ్ళు ఉంటుంది, తర్వాత మళ్ళీ ఏదో కారణంతో దుఃఖం వస్తుంది. సో ఇలా ఇవి, అందుకని వీటిని మనం తట్టుకోవాలి. ఇవి ఎలాగూ వచ్చిపోయేవే, పర్మనెంట్ కాదు అని చెప్తున్నారు. నజాయతే మ్రియతే, ఇది కూడా చూసాం. ఏది? ఆత్మకు లేదు, చూడలేక. సో ఇక్కడి నుంచి 18th ఇంకా ఏం చెప్పారు? శరీరం అంతా వ్యాపించిన ఆత్మ నశింపు లేనిదని నువ్వు తెలుసుకో. అలాంటి అవినాశి అయిన ఆత్మను నశింపజేయటం ఎవరి తరం కాదు, ఎవరు కూడా అది నశింపజేసే సమర్థత ఎవరికి లేదు అంటున్నారు. ఇంకా ఇది కూడా చూసాం. అంతవంతైమే దేహ నిత్యస్యోక్త శరీరిణ అనాశినో అప్రమేయస్య తస్మాత్ యుధ్యస్వ భారత. సో అవినాశి, అపరిమితుడు, నిత్యుడు అయిన జీవుడి దేహం తప్పకుండా నశించే తీరుతుంది. కాబట్టి భరత వంశస్థుడా నీవు యుద్ధం చెయ్యి అని చెప్తున్నారు. సో ఏవం వేత్తి హంతారం యశ్చైవం మన్యతే హతం. సో శరీరం ఎలాగూ అంతం అవుతుంది, ఎప్పుడైనా అది పర్మనెంట్ కాదు. ఇది మనందరికీ తెలిసిన విషయం, అయినా మర్చిపోవాలని ప్రయత్నిస్తూ ఉంటాం. ఏది ఎవ్వరూ కూడా పర్మనెంట్గా ఉండదు, నశించే తీరుతుంది ఈ దేహం. కాబట్టి నువ్వేదో నశింపజేస్తున్నాను అనుకో, దాని లక్షణమే ఎప్పుడొకప్పుడు నశించదు. అది ఏదో కారణంతో ఎలాగూ నశిస్తుంది. ఆత్మను మాత్రం నువ్వేమీ చేయలేవు అని చెప్తున్నారు. సో ఏవం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ నా నిజానీతో విజానీతో నాయం హంతిన హన్యతే. జీవుడు చంపేవాడని ఎవరైనా అనుకున్నా, చంపబడతాడు అని ఎవరైనా అనుకున్నా, అంటే ఈ జీవుడు ఎవరినైనా చంపేవాడు. జీవుడు అంటే ఇక్కడ ఆత్మ ఎవరినైనా చంపుతుందని అనుకున్నా, ఎవరితో అయినా చంపబడుతుందని అనుకున్నా, అలాంటి వాళ్ళు, ఇలా అనుకునే వాళ్ళు జ్ఞానవంతులు కారు. ఎందుకు? ఆత్మ చంపదు, చంపబడదు కాబట్టి అని అంటున్నారు. సో ఎందుకని నువ్వు ఇప్పుడు అర్జునుడు నేను వెళ్ళి వాళ్ళని ఎలా చంపని అంటున్నాడు కదా, చంపుతాననుకోవడం అజ్ఞానం అంటున్నారనమాట. ఎందుకు? ఆత్మ, నువ్వు చంపేది శరీరం, అసలు మనం శరీరం కాదు, వాళ్ళంతా ఆత్మలు, అందరం ఆత్మలం. కాబట్టి ఎవరు ఎవరిని చంపలేరు అన్న విషయంగా చెప్తున్నారనమాట. ఆత్మ ఎవరినైనా నీ ఆత్మ కాదు చంపేది, నీ యొక్క బాహ్య శరీరం. అలాగే నువ్వు వాళ్ళని చంపుతున్నావు అంటే అక్కడ ఎవరు అంటే బాహ్య శరీరం.
ఆ తర్వాత సో ఆత్మ అనేది ఎవరిని చంపదు, చంపబడదు. ఇలా అనుకునే వాళ్ళు చంపగలదు, చంపబడుతుంది అనుకుంటే అది జ్ఞానవంతులు కారు వాళ్ళు. ఎందుకు అంటే ఆత్మ చంపదు మరియు చంపబడదు అని చెప్తున్నారు. ఇలా అని ఎవరిమైనా వెళ్ళి ఎవరినైనా చంపేసి ఆత్మ చంపబడదు కదా, ఏం పర్వాలేదు అనుకోవడం కరెక్టేనే అని కూడా మనకు థాట్స్ రావచ్చు. అయితే ఇక ఎవరినైనా చంపేయొచ్చా, ఆత్మ ఎలాగూ చంపబడదు అంటున్నారు, మనం కాదు చంపేది అని అనుకున్నాము అంటే అది కరెక్ట్ కాదు. ఏమిటి అంటే ఇక్కడ పాయింట్ ఆత్మ యొక్క నిత్యతత్వం. మనం చంపాలా చంపకూడదా అన్నది మన యొక్క స్వధర్మం, మన డ్యూటీ ఏమిటన్న దాని మీద ఉంటుంది. అది కూడా ముందు ముందు వస్తుంది. ప్రస్తుతానికి ఆత్మతత్వాన్ని గురించి ఇక్కడ వక్కాణించి చెప్తున్నారు. ఆ తత్వం అర్థం చేసుకోవాలి కాబట్టి. సో ఆత్మ లక్షణం అది వీటన్నిటికీ అతీతం, దాన్ని ఎవరూ చంపలేరు అన్న పాయింట్కి ఇది చెప్తున్నారు. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते. దీనికి పుట్టుక లేదు, మ్రియతే మృత్యువు లేదు. నా అంటే లేదు అని, పుట్టుక మృత్యువు నా లేదు, వా లేదా ఎప్పుడు కూడా పుట్టుక కానీ మృత్యువు కానీ లేదు ఎప్పుడు కూడా. కదాచిత్ అంటే ఈ పాస్ట్ కానీ ప్రెజెంట్ కానీ ఫ్యూచర్లో కానీ దీనికి ఎప్పుడు పుట్టుక మృత్యువులు అనేవి లేవు. నాయం భూత్వ భవితావాన భూయ, ఇది ఇంతకు ముందు ఎప్పుడో జన్మించింది, ముందు ముందు మళ్ళీ తిరిగి జన్మిస్తుందని లేదు. అంటే ఏమిటి, జన్మించింది జన్మించదు అంటే దానికి అసలు పుట్టుక లేదు కాబట్టి. పుట్టుకున్న వాళ్ళు శరీరానికైతే ఫలానా టైంలో ఈ శరీరం పుట్టిందని చెప్పొచ్చు మనం, కానీ ఆత్మకు పుట్టుక అనేది లేదు, అది కంటిన్యూస్గా ఉంటుంది. మరి మనం చూసాంగా, అజో పుట్టుక లేనిది, నిత్యమైనది, ఎప్పుడు ఉండేది, శాశ్వతం, దానికి మృత్యువు లేదు కదా, మరి శాశ్వతం, పురాణం ఎప్పటి నుంచో ఉంది కాబట్టి పురాతనమైనది, నాహన్యతే చంపబడదు, అన్యమానే శరీరం చంపబడ్డా అని చెప్తున్నారనమాట. సో ఈ ఆత్మకు జననం లేదు, మృత్యువు లేదు. ఒకప్పుడు పాస్ట్లో ఉంది, ముందు ఉండదు, ఇప్పుడు లేదు, అనుకోవడానికి లేదు. భూత భవిష్యత్ వర్తమానాలు అన్ని సమయాల్లో ఉన్నది. అజో పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది, శరీరం చంపబడ్డ ఆత్మ ఎక్కడికి చంపబడదు అని చెప్తున్నారు. ఆత్మకు జన్మ మృత్యువు లేదు, జన్మించలేదు, జన్మించదు, జన్మింపబోదు. అంటే జన్మరహితం, అది అజ, నిత్యం, శాశ్వతం, పురాతనమైన ఈ ఆత్మ దేహం చంపబడినా కూడా ఆత్మ చంపబడదు అని ఈ శ్లోకంలో చెప్పారు. సో ఆత్మ లక్షణాలన్నీ చాలా చక్కగా, ఈ శ్లోకం కూడా ఇంపార్టెంట్ శ్లోకం. అలాగే ఆత్మ యొక్క సైజ్ ఏమిటో మనం చూసాం. వెంట్రుక చివరి భాగంలో 10,000 వంతు అంత చిన్నది, కానీ దాని పవర్, ఆ చైతన్యం పవర్ శరీరం అంతా వ్యాపించి హోల్ బాడీ వర్క్ చేసేటట్లు, పనిచేసేటట్లు మరి చేస్తుంది. అదే ప్రాణం అంటాం. ఓకే, ఏమిటి అన్నదానికి ఆత్మ కరెక్ట్ ఆన్సర్ ఇందాక క్వశ్చన్కి. భక్తి డిఫరెంట్. సో ఇక్కడ ఓకే, నెక్స్ట్ శ్లోక. వేదా వినాశినం నిత్యం యయేనం అజం అవ్యయం కథం సా పురుష పార్థ కం ఘాతయతి హంతకం. సో పార్థ, ఆత్మ నాశనం లేనిది, అవినాశనం. వేద తెలిసినవాడు అవినాశనం, నాశనం లేనిదని, నిత్యం శాశ్వతమైనదని, ఎవరైతే ఇది నిత్యము శాశ్వతము అని తెలిసిన వాడు ఉంటాడో, ఏనం ఈ ఆత్మ అజం పుట్టుక లేనిదని, అవ్యయం నాశనం లేనిదని, కథం ఏ విధంగా, ఏ విధంగా ఈ ఆత్మ నిత్యమైనది, వినాశనం లేనిది, మరి పుట్టుక లేనిది, అవ్యయమైనది అని ఏ విధంగా తెలిసిన వాడు ఉంటాడో, అంటే ఈ విధంగా తెలుసుకున్నవాడు ఉంటాడో, అటువంటి పురుషుడు పార్థ కం ఘాతయతి అలాంటి వాడు కం ఏ విధంగా ఎవరిని ఘాతయతి చంపిస్తాడు, హంతి చంపుతాడు,
ఎవరిని చంపుతాడు అంటే అతని ఎవరిని చంపిస్తాడు, చంపుతాడు. ఎవరు? ఆత్మ నాశనం లేనిదని, నిత్యమైనదని, పుట్టుక లేనిదని, అవ్యయమైనదని నిజంగా తెలుసుకున్నవాడు ఎవరినైనా ఎలా చంపుతాడు, ఎలా చంపిస్తాడు అని అడుగుతున్నారనమాట. అంటే ఆ జ్ఞానం ఉన్న వాళ్ళు ఎవరినైనా ఎలా చంపగలరు? వాళ్ళకి తెలుసు మనం ఆత్మను చంపలేము అని చెప్పి చెప్తున్నారు. సో ఆత్మతత్వం వాళ్ళు ఎవరినైనా ఎలా చంపుతారు, ఎలా చంపిస్తారు. అంటే ఇక్కడ అందుకని హింసకు కూడా ఒక ప్రయోజనం ఉంది అని మనకి ఇక్కడ భాష్యంలో చెప్తున్నారు. హంతకుడికి ఒకవేళ ఏదైనా ఉరిశిక్ష వేస్తే అది న్యాయమూర్తి తప్పు కాదు కదా, అతను చేసిన తప్పుకు అతను శిక్ష అనుభవిస్తున్నాడు. మరి న్యాయ సూత్రాల ప్రకారం ఈ పలానా తప్పుకు పలానా శిక్ష అని ఉన్నది లా బుక్స్ లో. దాని ప్రకారం ఆయన వేస్తున్నాడు. సో ఉరిశిక్ష అనే హింసను న్యాయ సూత్రాలు అనుసరించే అమలు పరుస్తున్నాం ఆ సూత్రాల ప్రకారం. సో మరి ఎవరినైనా చంపిన వాళ్ళకి మరణదండన విధించాలని, అందుకని ఆ ఘోర పాపానికి మరుసటి జన్మలో దుఃఖభాగుడు కావలసిన అవసరం కలుగుదని అంటే మానవ ధర్మశాస్త్రమైన మను సంహితం తెలియజేస్తుందన్నమాట. సో ఇలా ఎవరైనా వాళ్ళ పాపానికి వాళ్ళకి శిక్ష వేసినా అది మానవ ధర్మశాస్త్రమేనని మను సంహితం కూడా చెప్తోంది. అంటే హంతకుడికి ఒక రాజుగారు గనక ఉరిశిక్ష వేశాడంటే ఆయనకది తప్పు కింద రాదు, ఎందుకంటే ఆయన డ్యూటీ ఆయన చేస్తున్నాడు. అలాగే శ్రీకృష్ణుడు యుద్ధానికి చేయమని ఆదేశించినప్పుడు అలాంటి హింస ధర్మం కోసమేనని మనం అర్థం చేసుకోవాలి. ఇదేంటి వెళ్ళి మరి వాళ్ళందరినీ చంపలేనంటుంటే చంపమంటున్నారు దేవుడు అని మనకి భగవంతుడు ఇలాంటి సలహా ఇస్తున్నారు ఏమిటనే డౌట్ వస్తే దాని ఆన్సర్ ఇదన్నమాట. మరి తప్పు చేసినప్పుడు ఎవరిమైనా శిక్ష అనుభవించవలసిందే, తప్పుకు తగ్గ శిక్ష అనుభవించాలి. సో మరి అందుకని అదే జరగబోతోంది ఇక్కడ. అర్జునుడు డ్యూటీ ఏమిటి? అందరూ మరి రెడీగానే ఉన్నారు, యుద్ధం అంటేనే వెళ్ళి యుద్ధం చేయాలి, అది వాళ్ళ డ్యూటీ. యుద్ధానికి వెళ్ళారు, అందుకే వీటన్నిటిని ధర్మయుద్ధం అంటారు. ఇలా ఎట్ ది ఎండ్ ఆఫ్ ద డే అన్ని ప్రయత్నాలు చేసి ఏది సఫలీకృతం అవ్వనప్పుడు వెళ్ళినప్పుడు ఆ యుద్ధంలో ఒకరినొకరు చంపుకోవడమే వాళ్ళు చేయవలసిన డ్యూటీ అక్కడ. కానీ ఎవరు ఉంటారు, ఎవరు పోతారు అనేది ఇక మన యొక్క కర్మానుసారం ఆధారపడి ఉంటుంది. సో అందుకని భగవంతుడు ఆ ఉపదేశాన్ని ఇచ్చారు అంటే అక్కడ అతనికి పాపం వస్తుంది అని చెప్పాడుగా ఇంకొక రీజన్. సో ఇక్కడ పాపానికి తావులేదు అన్నమాట చెప్తున్నారనమాట భాష్యం. ఎందుకంటే ఎవరి డ్యూటీని వాళ్ళు చేసినప్పుడు అవతలి వాళ్ళు ఇక ఆ డ్యూటీగా మరి యుద్ధంలో ఒక క్షత్రియుడు చేయవలసింది ఏమిటి? అతని బాధ్యత రాజ్యాన్ని తన ప్రజల్ని సంరక్షించుకోవడం. సో అందుకని వీళ్ళు వెళ్ళారు. మరి అందులో మనకున్న కర్మానుసారం మనకి లభిస్తుంది మరణమైన విజయమైన ఏదైనా. సో అందుకని ఇక్కడ పాయింట్ శ్లోకంలో ఏమిటంటే ఆత్మీలా నిత్యము పుట్టుకులేనిది నాశనం లేనిది అవ్యయం అని తెలిసిన వాడు ఎలా చంపుతాడు, ఎలా చంపుతాడు అంటే నేనేదో ఈ ఆత్మను చంపుతున్నాను అనే ఫీలింగ్ కాదు నువ్వు. అందుకని బాహ్యమైన శరీరం పట్ల నువ్వు కక్షలు కోపాలు కాదు, నీ బాధ్యతను నువ్వు నిర్వర్తించు సమత్వంతో అని అర్థం. అక్కడ ఆత్మతత్వాన్ని అర్థం చేసుకో. అసలు ఈ ఆత్మను ఎవరు ఏమి చేయలేరు, కాబట్టి మనమేదో ఎవరినో చంపుతున్నాం అనే ఫీలింగ్స్ నువ్వు అనుకున్నా ఇది దాని తత్వం. వాసాంసి జీర్ణాని యథా విహాయ. ఈ పెద్ద పెద్ద శ్లోకాలన్నిటికీ ఒక ట్యూన్ ఉంటుంది, చిన్న శ్లోకాలకి ఇంకొంచెం సింపుల్ ట్యూన్ ఉంటుంది అనమాట. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో వాసాంసి జీర్ణమైన బట్టలు అంటే శిథిలం పాతబడిపోయిన బట్టలను యథా ఏ విధంగా మనం విహాయ వదిలిపెట్టేస్తామో నవాని గృహ్ణాతి కొత్తవి తీసుకుంటాము, నరోపరాణి మనుషులు ఏ విధంగా పాత బట్టలు వదిలేసి కొత్త బట్టలు తీసుకుంటారో మానవులు తథా ఆ విధంగా శరీరాన్ని విహాయ శరీరం వదిలిన తర్వాత జీర్ణమైన శరీరాన్ని వదిలేసి అన్యాని సంయాతి వేరే దేహాన్ని నవాని దేహి
ఒక నూతనమైన దేహాన్ని ఆత్మ తీసుకుంటుంది అని చెప్తున్నారు. సో మనిషి పాత వస్త్రాలన్నీ త్యజించి నూతన వస్త్రాలు ఎలా అయితే ధరిస్తాడో, మనం పాత బట్టలు తీసేసి కొత్త బట్టలు ఎలా అయితే వేసుకుంటామో, ఆత్మ కూడా ఈ జీర్ణమైపోయిన శిథిలమైపోయిన పాత శరీరాన్ని వదిలివేసి నూతన శరీరాన్ని పొందుతుంది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో బేసికలీ అలాంటిదన్నమాట మన ఆత్మ. మనం ఒక శరీరం ఒక తొడుగు లాంటిది, దానికి బట్టలు. సో ఇది జీర్ణం అయిపోతే వేరే బట్టలు, వేరే శరీరం గ్రహిస్తుంది అని చెప్పి చెప్తున్నారు. నైనం ఇది కూడా ఆత్మలక్షణం. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో న శోషయతి మారుతః. ఆత్మ నైనం చిందంతి, ఈ ఆత్మను ఛేదింపలేవు, అంటే ముక్కలు చేయలేవు. శస్త్రాన్ని, ఏ ఆయుధాలు కూడా ఆత్మను ముక్కలు చేయలేవు. నైనం దహతి, ఈ ఆత్మను ఎవరు కూడా పావక అగ్ని కూడా దహించలేదు. నా చైనం, అలాగే ఈ ఆత్మను క్లేదయంతి, తడపలేదు. ఏది? ఆపహ అంటే నీరు దీనిని తడపలేదు. నా శోషయతి మారుతః అంటే ఎండిపోయేటట్లు చేయలేదు. ఏది? గాలిలో పెడితే ఏదైనా ఎండిపోతుంది కదా, కానీ ఈ ఆత్మను గాలి ఎండబెట్టలేదు. అంటే ఇది ఆత్మ నజాయతే మ్రియతే అన్న శ్లోకం. ఆత్మనెవరు కూడా చంపలేరు. అది పుట్టుక లేనిది, మరి ఒకప్పుడు ఉంది ఒకప్పుడు లేదని లేదు. మరి అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనం. నాహన్యతే హన్యమానే శరీరం హతమార్చబడ్డ ఆత్మ హతమార్చబడదు. అది ఇక్కడ ఈ శరీరంలో ఇలా లోపలుంటూ ఈ దశలన్నీ దాటుకుంటూ వృద్ధాప్యంలో ఈ శరీరం శిథిలం అయిపోయిన తర్వాత ఆత్మ వెళ్ళిపోయి అలా మళ్ళీ కొత్త దేహంలోకి, చిన్న బేబీలోకి వెళ్ళడం చూపిస్తున్నారు అన్నమాట. సో నెక్స్ట్, జీర్ణం అయిపోయిన బట్టలు తీసేసి కొత్త బట్టలు వేసుకున్నట్లు మరి అంతే కదా, ఈ జీర్ణమైన శరీరాన్ని వదిలి కొత్త శరీరాన్ని స్వీకరిస్తోంది. సో ఇలా ఇలా ఆత్మ వెళ్తోంది. ఇక్కడ ఆత్మను నైనం చిందంతి శస్త్రాన్ని, ఈ ఆత్మను ఆయుధాలేవి ముక్కలు చేయలేదు. నైనం దహతి పావకః, అగ్ని కాల్చలేదు. నా చైనం క్లేదయంత్య, ఆపో అంటే నీరు దీనిని తడపలేదు. నా శోషయతి మారుతః అంటే వాయువు దీనిని ఆరబెట్టలేదు. సో ఆత్మని ముక్కలు చేయలేము, కాల్చలేము, తడపలేము, ఆరబెట్టలేము. ఏది కూడా ఇవేవి ఆత్మని ఏమీ చేయలేవు అని ఆత్మ యొక్క లక్షణం మళ్ళీ చెప్పారు. అచ్ఛేద్యోయమదాహ్యోయం అక్లేద్యో శోష్య ఏవ చ నిత్యః సర్వగతస్థాణో అచలోయం సనాతనః. సో ఆత్మ ఛేదింపబడలేనిది, మరి దహింపబడనిది, యమక్లేదు తడపబడనిది. మళ్ళీ అదే ఇంకా వక్కాణించి చెప్తున్నారు. అశోష్య ఎండిపోయేటట్లు చేయలేనిది, నిత్యమైనది, సర్వగతం సర్వవ్యాపకమైనది, స్థాణు మార్చడానికి వీలు లేనిది, మార్పు లేనిది. అందుకే సత్, మార్పు లేనిది, శాశ్వతమైనది కాబట్టి ఆత్మ సత్. స్థాణు మార్చలేనిది, అచల చలనం లేనిది. అయం ఈ ఆత్మ సనాతనమైనది, శాశ్వతమైనది. ఆత్మ ఛేదింపబడలేనిది, కరగలేనిది, దహింపజేయడానికి వీల్లేనిది, శోషింపజేయలేమంటే ఆరబెట్టలేనిది, ఆరబెట్టడానికి వీలు కానిది. అది నిత్యము సర్వత్రా వ్యాపితమై ఉన్నది, మార్పు లేనిది, కదలనిది, స్థిరమైనది, సనాతనము అయి ఉన్నది అని మళ్ళీ ఆత్మ లక్షణాలను మళ్ళీ ఒకసారి వక్కాణించి చెప్తున్నారు. అవ్యక్తయోయం అచింతోయం అవికార్యోయం ఉచ్యతే తస్మాదేవం విదిత్వైనం నానుశోచితుమర్హసి. సో అవ్యక్తం, కనిపించనిది ఆత్మ. అయం ఈ ఆత్మ కనిపించనిది. అచింత్య మన ఊహకందనిది, మరి మన ఇమాజినేషన్కి అందనిది అనమాట. బియాండ్ అవర్ ఇమాజినేషన్, ఊహకందనిది ఈ ఆత్మ. అయం ఈ ఆత్మ అంటున్నారు. సో అవ్యక్తో అయం, కనిపించనిది ఈ ఆత్మ. అచింత్యో అయం, ఈ ఆత్మ ఊహకందనిది. అవికార్యో అయం
అంటే ఈ ఆత్మ మార్పు లేనిది, వికార్యం అంటే మార్పులు, అవికార్యం అంటే మార్పు లేనిది, ఉచ్యతే అని చెప్పబడింది. తస్మాత్ కాబట్టి ఏవం ఈ విధంగా విదిత్వ దీనిని అర్థం చేసుకుని, ఏవం ఏది ఈ ఆత్మను అర్థం చేసుకుని ఈ రకంగా నాను శోచితు నువ్వు దుఃఖించడం నా అర్హసి, దుఃఖించవద్దు, దుఃఖించతగవు అంటున్నారు. సో ఈ ఆత్మ అవ్యక్తము, అచింత్యము, మార్పు లేనిది అని చెప్పబడింది. ఈ విషయాన్ని తెలుసుకుని నువ్వు ఇక ఈ దేహాన్ని గురించి చింతించవద్దు అని చెప్తున్నారు. సో ఈ దేహాలు అన్నీ కూడా ఇంపర్మనెంట్. ఈ ఆత్మతత్వాన్ని అర్థం చేసుకుని నువ్వు ఈ దేహం గురించి వరి అవ్వకు. అది ఈరోజు కాకపోతే అది అసత్తు, ఎప్పటికైనా పోయేదే. ఆత్మను ఎవరు ఏమి చేయలేరు, అందుకని నువ్వు వరి అవ్వద్దు అని ఆత్మతత్వం అందరూ ఎలా శాశ్వతమైన ఆత్మతో ఉన్నారో చెప్తున్నారనమాట. అధచైనం నిత్యజాతం నిత్యం వా మన్యసే మృతం తథాపి త్వం మహాబాహో నైనం శోచితుమర్హసి. అధచైనం ఒకవేళ ఎవరైనా ఈ ఆత్మను నిత్యజాతం ఎప్పుడు పుట్టేదని, అలాగే నిత్యం వా మన్యసే ఎప్పుడు లేదా నిత్యం మరణించేదని, అమృతం ఈ మృతం మరణించేదని మన్యసే అనుకున్నారనుకో, అంటే ఈ ఆత్మ ఎవరైనా ఈ ఆత్మ ఎప్పుడు పుడుతూ మరణిస్తూ ఉంటుందని అనుకున్నారనుకో, తథాపితం అప్పుడు అయినా కూడా త్వం నువ్వు మహాబాహు అంటూ అర్జునుని సంబోధిస్తూ, మహాబాహువులు అంటే గొప్ప బాహువులు, పరాక్రమ బాహువులు ఉన్నవాడని, నైనం అప్పుడు కూడా ఈ ఆత్మను గురించి నశోచితం అర్హసి నువ్వు శోకించడం వేస్టే అంటున్నారు. ఒకవేళ నువ్వు ఈ ఆత్మ లేదా ఈ జీవ లక్షణాలు ఎప్పుడు కూడా ఆత్మ పుడుతూ మరణిస్తూ ఉంటుందని అనుకున్నా కూడా దుఃఖించడానికి కారణం లేదు, ఏ కారణం లేదు అంటున్నారు. ఎందుకు? నెక్స్ట్ చెప్తారన్నమాట. జాతస్య హి ధ్రువో మృత్యుర్ధ్రువం జన్మామృతస్య చ తస్మాద్ అపరిహార్యేతే నత్వం శోచితుమర్హసి. జాతస్య హి అంటే పుట్టిన అందరికీ కూడా ధ్రువో మృత్యు గ్యారంటీ. పుట్టిన వాళ్ళందరూ మరణించడం గ్యారంటీ. మరి అంతే కదా, అందరూ ఎప్పుడప్పటికి మరణిస్తారు. ధ్రువం జన్మ మృతస్య చ, అలాగే మళ్ళీ మరణించి మృతులైన వాళ్ళకి జన్మ రావడం కూడా ధ్రువం, గ్యారంటీయే. సో పుట్టిన వాళ్ళందరూ పోవడం గ్యారంటీ ఎప్పుడో ఒకప్పుడు, అలాగే పోయిన వాళ్ళందరూ కూడా మళ్ళీ పుట్టడం కూడా గ్యారంటీయే. తస్మాత్ కాబట్టి అపరిహార్యేదే ఈ అనివార్యమైన దానికోసం, అంటే మనం ఈ తప్పకుండా జరిగే దానికోసం నత్వం శోచితుం అర్హసి నువ్వు దుఃఖించడం అనవసరము. పుట్టిన వాళ్ళందరికీ మరణం తప్పదు, మరణించిన వాళ్ళంతా మళ్ళీ జన్మ రావడం కూడా వాళ్ళకి తప్పదు, మళ్ళీ ఉంటుంది పుట్టుక. కాబట్టి ఈ అనివార్యమైన దానికోసం నీ విద్యుక్త ధర్మాన్ని చేయకుండా నువ్వు దుఃఖించొద్దు అంటున్నారన్నమాట. అది పుట్టిన వాళ్ళకి మరణం తప్పదు, మరణించిన వాళ్ళందరూ చూస్తున్నాం కదా, ఇలా మరి వెళ్ళి మరణించి తర్వాత మళ్ళీ ఇంకో శరీరంలోకి వెళ్ళడం ఇక్కడ. సో పుట్టిన వాళ్ళందరికీ మరణం తప్పదు, మరణించిన వాళ్ళంతా మళ్ళీ పుట్టక తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం నువ్వు శోకించవద్దు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో అర్జున, అన్ని దేహాల్లోనూ ఉండే ఆత్మకు చావు లేదు అని చెప్తున్నారు. ఈ మధ్యలో ఇంకా 2 శ్లోకాలు ఉన్నాయి, చూద్దాం. అవ్యక్తాదీని భూతాని వ్యక్తమధ్యాని భారత అవ్యక్త నిధనాన్యేవా తత్ర కా పరిదేవన. సృష్టింపబడ్డ జీవులందరూ ఆదిలో కనపడకుండా మధ్యలో కనపడతారు, నశించిన తర్వాత మళ్ళీ తిరిగి కనపడకుండా పోతారు. సో ఈ జీవులు అంటే ఆత్మ శరీరంతో వచ్చినప్పుడు, ఆ శరీరం లేనప్పుడు కనిపించరు, శరీరంతో రాగానే మళ్ళీ అందరికీ కనిపిస్తారు ఆ శరీరంతో, ఈ శరీరం పోగానే మళ్ళీ వాళ్ళు కనిపించరు. అంతే అలాంటి అప్పుడు అవ్యక్తాని ధనాన్యేచ తత్రక పరిదేవన. దుఃఖం ఎందుకు, పరిదేవన దుఃఖం ఎందుకు అంటున్నారనమాట. అంటే నశించినప్పుడు కనపడరు, మళ్ళీ పుట్టినప్పుడు కనిపిస్తారు. ఇంకంతే, సృష్టించిన జీవులందరూ ముందు కనిపించరు,
శరీరం లేనప్పుడు, మధ్యలో కనిపిస్తారు అంటే శరీరం వచ్చినప్పుడు, నశించిన తర్వాత మళ్ళీ కనపడరు, శరీరం పోయినప్పుడు మళ్ళీ అంతర్ధానం అవుతారు. ఇది నార్మల్. దీనికోసం దుఃఖించాల్సిన అవసరం ఏముంది? మళ్ళీ శరీరం వచ్చినప్పుడు మళ్ళీ కనిపిస్తారు. సో ఇంకా దుఃఖించడం ఇది జరిగేది. శరీరం ఉన్నప్పుడు కనపడతారు, శరీరం లేనప్పుడు కనపడరు, కానీ ఆత్మ అనేది ఎప్పుడు ఉంటుంది అన్నది ఇక్కడ పాయింట్. సో దానికోసం దుఃఖించడం ఎందుకు అంటున్నారు. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేవనం. ఇది పెద్ద శ్లోకం, సో దీని ట్యూన్ డిఫరెంట్. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం ఆశ్చర్యవద్వదతి తథైవ చాన్యః ఆశ్చర్యవచ్చై సమస్యా సమన్య శృణోతి శ్రుత్వాప్యేనం వేదన చైవ కశ్చిత్. ఆశ్చర్యం వత్ అద్భుతమైన దానిగా పశ్యతి చూస్తాడు, కశ్చిత్ ఒకడు, ఈ ఆత్మ అద్భుతమైనదని చూస్తారు ఒకరు. ఆశ్చర్యవద్ వదతి, అద్భుతమైన దానిగా, వదతి దాని గురించి చెప్తారు. అలాగే చాన్య నిశ్చయంగా ఒకళ్ళేమో ఆత్మ అత్యాశ్చర్యమైనదని చూస్తారు, ఇంకొకళ్ళు ఆత్మ చాలా అద్భుతమైనదని చెప్తారు. ఆశ్చర్యవచ్చై సమన్య శృణోతి, ఇంకొకళ్ళు అద్భుతమైనది ఆశ్చర్యకరమైనదని వింటారు ఎవరైనా చెప్తే. శృత్వాప్యేనం వేదస చైవ కశ్చిత్, విని కూడా విని కూడా ఏనం ఈ విషయం, ఈ ఆత్మను వేదస ఎప్పుడు కూడా నవేద తెలియని వాళ్ళు చైవ కశ్చిత్ కొందరు ఇంకొకడు ఉంటాడు. అంటే కొందరేమో ఆత్మ అద్భుతమైనదని డైరెక్ట్గా చూడగలుగుతారు, అంటే తెలుసుకోగలుగుతారు. కొందరేమో అద్భుతమైనదని వర్ణిస్తారు, అంటే కొందరికి విషయం ఇలా థియరిటికల్గా తెలుసు కానీ ఇంకా ప్రాక్టికల్గా ఎక్స్పీరియన్స్ చేయలేదు ఆత్మను. సో వాళ్ళు వర్ణిస్తారు ఇలా ఉంటుందట అని. ఇంకా కొందరు అది అద్భుతమైనదని వింటారు, శ్రవణం చేస్తారు. కొందరు ఎవరైనా ఇలా వర్ణించినప్పుడు మనబోటి వాళ్ళు ఎవరైనా విని ఓహో ఇలా ఉంటుందా అని వింటాం. ఇంకా కొందరు శ్రవణం చేసినా దాని గురించి ఏమాత్రం తెలుసుకోకుండా ఉంటారు. సో మనం కూడా ఆత్మను తెలుసుకోనంత స్థితిలో వరకు ఇలా విని కూడా అర్థం చేసుకోలేని వాళ్ళు ఉంటారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో అంతే కదా, కొందరు అద్భుతమైందని స్వయంగా తెలుసుకుంటారు, కొందరు అద్భుతమైందని వర్ణిస్తారు, కొందరు అద్భుతమైందని శ్రవణం చేస్తారు, ఇంకా కొందరు శ్రవణం చేసినా కూడా దాని గురించి ఏమాత్రం తెలియకుండా ఉంటారు అని చెప్పి చెప్తున్నారు. సో కఠోపనిషత్తులో కూడా ఈ విషయం ఆత్మ గురించి ఈ రకంగా చెప్పారు. శ్రవణయాపి బహుభిర్యో న లభ్యా శృణ్వంతోపి బహవోయం న విద్యుః ఆశ్చర్యో వక్తా కుశలోస్య లబ్ధా ఆశ్చర్యోస్య జ్ఞాతా కుశలానుశిష్టః. అంటే అధిక పరిమాణం గల ఈ దేహంలో గల జంతువులో మరియు ఘనమైన అశ్వత్థ వృక్షం నందే కాకుండా, అంటే ఒక పెద్ద సైజ్ జంతువులు అయినా, ఏనుగు లాంటిది, ఒక పెద్ద అశ్వత్థ వృక్షం అంటే రావి చెట్లు అయినా, ఒక అంగుళ మాత్రం స్థలంలో కోట్లాది సంఖ్యలో ఉండే సూక్ష్మజీవులు, ఒక 1 ఇంచులో మరి బ్యాక్టీరియా, ఎన్ని బ్యాక్టీరియా ఉంటాయి, అవి కంటికి కనిపించిన సైజు కదా బ్యాక్టీరియా. వాటన్నిట్లోనూ అంటే పెద్ద ఏనుగులోను, పెద్ద రావి చెట్లోను, చిన్న అంగుళంలో ఉండే కోట్లాది బ్యాక్టీరియాలోను ఉండే ఆత్మ అన్నిట్లోనూ ఉన్నది, వీటన్నిట్లో ఆత్మ ఉన్నది అనే విషయం ఎంత అద్భుతమైనది అంటున్నారనమాట ఇక్కడ ఈ కఠోపనిషత్తులు. మరి అంతే కదా, అంత పెద్ద జంతువులో ఒక ఆత్మ, అంత పెద్ద వృక్షంలో ఒక ఆత్మ, ఈ 1 ఇంచ్ స్థలం, 1 అంగుళం స్థలంలో ఉన్న కోట్లాది బ్యాక్టీరియాలు అన్నిట్లో కోట్ల ఆత్మలు ఉన్నాయి. సో అది ఎంత అద్భుతం అంటే ప్రతి దానిలో ఆత్మ ఉంది అంటున్నారు. అల్పజ్ఞులు, తపోనిష్ట లేని వాళ్ళు ఈ ఆత్మ యొక్క అద్భుత కర్మలు, అద్భుత తత్వాన్ని తెలుసుకోలేకుండా ఉన్నారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో మరి భగవంతుడు విశ్వంలో తొలి జీవి బ్రహ్మదేవుడు, ఆయనకు జ్ఞానాన్ని ప్రసాదించి స్వయంగా ఉపదేశించారు భగవంతుడు. అలా ఉపదేశించినా కూడా ఈ విషయాన్ని గ్రహించడం కష్టం, భగవంతుడే స్వయంగా ఉపదేశించినా కూడా అని చెప్పి చెప్తున్నారు. సో ఎనీవే ఇక్కడ శ్లోకంలో ఇది ఆత్మను కొందరు అద్భుతమైందని చూడగలుగుతారు, కొందరేమో వర్ణిస్తారు, కొందరేమో శ్రవణం చేస్తారు, వింటారు, ఇంకా కొందరు విన్నా కూడా దాని గురించి ఏమీ తెలుసుకోలేరు.
దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో దేహి నిత్యం అవధ్యోయం, ఈ దేహం ఎప్పుడు కూడా నిత్యము, ఈ దేహంలో ఉన్న ఈ ఆత్మ యజమాని అవధ్యోయం, అవధ్య చంపబడడు. అయం అంటే ఈ ఆత్మ, దేహే సర్వస్య భారత అందరిలో ఉన్నటువంటి ఈ దేహధారి అయిన ఆత్మ చంపబడడు. తస్మాత్ కాబట్టి సర్వాణి భూతాని, అన్ని భూతాలు అంటే జీవరాశులు, భూతాలు అంటే భూతాలు కాదు జీవరాశులు, సర్వాణి భూతాని అన్ని జీవరాశుల్లో నత్వం శోచితుం అర్హసి అంటే నువ్వు దీనిని గురించి శోకించడం అనవసరం. సో అన్ని జీవులలో ఉండే ఈ ఆత్మ ఎప్పుడు కూడా చంపబడదు, అందుకని నువ్వు ఈ ఆత్మను గురించి దుఃఖించవద్దు. మనం శరీరం కాదు, ఆత్మ, అందరూ ఆత్మలం. కాబట్టి ఈ ఆత్మను ఎవ్వరూ కూడా చంపలేరు. అన్ని దేహాల్లో ఉంది ఈ ఆత్మ, అన్ని దేహాల్లో ఉండే ఈ ఆత్మను ఎవ్వరూ కూడా అది చంపబడదు. కాబట్టి ఏ జీవిని గురించి కూడా నువ్వు దుఃఖించాల్సిన అవసరం లేదు. వీళ్ళు వెళ్ళిపోయారు, చనిపోయారని నువ్వు అనుకోక్కర్లేదు. వాళ్ళు ఎలాగూ వాళ్ళ ఆత్మ చంపబడదు, కంటిన్యూ అవుతుంది అని చెప్తున్నారు. స్వధర్మం అది ఆత్మ, బాడీ పోయిన ఆత్మ ఇలా వెళ్ళి ఇంకో దాంట్లోకి వస్తుంది. కాబట్టి నువ్వు ఈ ప్రాణుల గురించి దుఃఖించవలసిన, నువ్వు సర్వాణి భూతాన్ని, ఏ ప్రాణి గురించి నువ్వు దుఃఖించవలసిన అవసరం లేదు, ఎవరైనా కంటిన్యూ అవుతారు అని చెప్తున్నారు. సో ఇక్కడ ఆత్మ తత్వం అంటే, ఆత్మకు మరి బాడీకి అయితే ఫుడ్ పెడతాము, ఆత్మకు మరి ఫుడ్ ఏమిటి? ఈ ఆత్మకంటే ఏం చెప్తారు? హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిర్ అన్యథ. కేవలం హరినామమే కలౌ అంటే కలియుగంలో మనకి మార్గం. నాస్త్యైవ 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 లేదు లేదు లేదు, గతిర్ వేరే దారి, అన్యథ వేరే దారి లేదు. ఇక ఈ కలియుగంలో హరినామం తప్ప భగవంతుణ్ణి చేరుకునే మార్గం, ముక్తి మార్గం, ఆత్మతత్వం తెలుసుకునే మార్గం, పరతత్వం తెలుసుకునే మార్గం అన్నీ ఒకటే మీనింగ్. ఇలా రకరకాలుగా మనం వ్యక్తపరుస్తున్నాం. దానికి మార్గం ఏమిటి అంటే భగవన్నామమే కలియుగంలో అని చెప్తున్నారు. మరి ఆత్మ, ఇక్కడ ఒక ఎగ్జాంపుల్ చూసాం కదా, డ్రైవరు, కారు అని చెప్పేసి. అలాగే పంజరం, పక్షి అని. పంజరాన్ని క్లీన్ చేసి పక్షికి ఫుడ్ పెట్టకుండా ఉంటే ఎలా ఉంటుందో, మన బాడీకి మాత్రం మనం ఫుడ్ పెట్టుకుని మనం ఆత్మ విషయాన్ని మర్చిపోకూడదు. ఆత్మ తత్వం తెలుసుకోవాలి అంటే భగవన్నామ జపమే మనకి ఈ కలియుగంలో మార్గం అని చెప్తున్నారు. 31st శ్లోకలో మనం చూసింది ఏమిటి అంటే స్వధర్మమపి. ఇప్పుడు స్వధర్మం గురించి చెప్తున్నారు. సో ఈ శ్లోకంలో ఇప్పుడు ఫైనల్ గా ఇక దేహంలో ఉండే ఈ ఆత్మని ఎప్పుడు చంపబడ్డ కాబట్టి నువ్వు ఏ జీవి గురించి కూడా దుఃఖించాల్సిన అవసరం లేదు అని ఆత్మతత్వం గురించి అక్కడ వరకు చెప్పారు. ఇప్పుడు స్వధర్మం గురించి చెప్తున్నారు. స్వధర్మమపి చావేక్ష నవకింపు న వికంపితుం అర్హసి ధర్మ్యాధి యుద్ధాశ్రేయోన్ అన్యత్ క్షత్రియస్య న విద్యతే. సో స్వధర్మం, క్షత్రియుడు గాని స్వధర్మాన్ని నిజంగా నువ్వు స్వధర్మం అని భావించి వికంపితు సంశయించడం నీకు నా అర్హసి తగదు. నువ్వు క్షత్రియుడు అయి ఉండి నీ స్వధర్మాన్ని నువ్వు చెయ్యాలా వద్దా, నీ డ్యూటీని చెయ్యాలా వద్దా అని నువ్వు సందేహిస్తున్నావు, అది నీకు తగదు. క్షత్రియుడిగా నీ డ్యూటీ చెయ్యాలా వద్దా అనుకోవడం తప్పు. నువ్వు అలా డౌట్ పడకూడదు, నీ డ్యూటీ నువ్వు చేయవలసిందే, ఇలా సందేహించడం నీకు తగదు అంటున్నారు. ధర్మం కోసం నిశ్చయంగా ధర్మాత్ హి యుద్ధం కంటే కూడా మేలైనది అన్యత్ వేరొకటి క్షత్రియుడుకు నా విద్యతే ఉండదు. అంటే ఈ యుద్ధం చేయడం కంటే మేలైన ధర్మం ఇంకొకటి క్షత్రియుడికి లేదు. ఎందుకు? క్షత్రియుడి యొక్క డ్యూటీయే అది. ఎందుకు? వాళ్ళు రాజ్యాన్ని, తన ప్రజల్ని సంరక్షించుకోవాల్సిన బాధ్యత వాళ్ళ మీద ఉన్నది. వాళ్ళ బాధ్యతను వాళ్ళు నిర్వర్తించాలి ఎవరైనా సరే. వీళ్ళ బాధ్యత ఏమిటి అంటే రాజ్యాన్ని, ప్రజల్ని కాపాడుకోవడం.
కాబట్టి నువ్వు అది చెయ్యకుండా సందేహించావు అంటే అది నీకు తగదు. క్షత్రియుడిగా నీ స్వధర్మాన్ని అనుసరించి నువ్వు ధర్మం కోసం చేస్తున్నావు యుద్ధం, అధర్మం కోసం చేయడంలా. నీకు రావలసిన నీ రాజ్యం కోసం నువ్వు చేసుకుంటున్నావు. మరి వాళ్ళు లాక్కున్నప్పుడు నువ్వు ధర్మం కోసం యుద్ధం చేయడం కంటే నీకు యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే అన్నాడు కదా. ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే నాకు చెప్పు. శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం, నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను అంటాడు కదా. అందుకని క్షత్రియుడి యొక్క స్వధర్మాన్ని అనుసరించి యుద్ధం చేయడం కంటే శ్రేయస్కరమైనది ఇంకొకటి లేదు అని తెలుసుకో అంటున్నారనమాట. క్షత్రియుడిగా నీ ధర్మం ఏమిటి అంటే ధర్మం కోసం యుద్ధం చేయడం కంటే నీకు శ్రేయోదాయకమైనది వేరొకటి లేదు, అది నీకు శ్రేయస్కరం చెప్పమన్నాడు, చెప్తున్నారు. అందుకని కాబట్టి సంశయించవలసిన అవసరం లేదు. నువ్వు తగదు, అది నీకు తగదు, అసలు ఈ డౌటే నీకు ఉండకూడదు అంటున్నారు అనమాట. అది నీ ఇక్కడ అంటే ఇక్కడ స్వధర్మం. ఈ స్వధర్మం గురించి మరి మనం 3rd, 4th, 5th మన కర్మయోగంలో చూస్తాం. తర్వాత సో అందుకని అది ఇక్కడ గీతా సారాంశం అంతా ఈ 2nd చాప్టర్లో ఉంది కాబట్టి ఆత్మతత్వం తర్వాత నెక్స్ట్ ఈ స్వధర్మం గురించి చెప్పడం జరిగింది. యదృచ్ఛయా చోపపన్నం స్వర్గద్వారమపావృతం సుఖిన క్షత్రియా పార్థ లభంతే యుద్ధమీదృశం. సో యదృచ్ఛయ వాటంతట అవే కూడా ఉపపన్నం పొందిన తర్వాత స్వర్గద్వారాలు వాటంతట అవే వచ్చిన తర్వాత స్వర్గద్వారాలు అపావృతం తెరవబడిన స్వర్గద్వారాలు వాటంతట అవే వస్తాయి. సుఖిన క్షత్రియ అంటే సౌఖ్యవంతులైన క్షత్రియులు పార్థ అర్జున లభంతే పొందేటటువంటి యుద్ధం ఈదృశం. ఇటువంటి యుద్ధం వల్ల ఈ చెప్తున్నారు పార్థ వాటంతటవే యాదృచ్ఛికంగా అంటే ఆటోమేటిక్గా తెరుచుకుంటాయి యుద్ధ ద్వారాలు. ఎవరికి? ఇటువంటి క్షత్రియ సౌఖ్యవంతులకు స్వర్గద్వారాలు ఆటోమేటిక్గా తెరుచుకునేటటువంటి యుద్ధావకాశాన్ని కోరకుండానే అప్రయత్నంగా పొందేటటువంటి క్షత్రియులు చాలా అదృష్టవంతులు, సౌఖ్యవంతులు అంటున్నారు. అంటే వాళ్ళ డ్యూటీని వాళ్ళు చేస్తే ఆటోమేటిక్గా వాళ్ళకి స్వర్గద్వారాలు తెరుచుకుంటున్నారు. సో అటువంటి అవకాశాన్ని వాళ్ళకు వాళ్ళ బాధ్యత అయినటువంటి యుద్ధం ఇస్తోంది. కాబట్టి ఈ క్షత్రియులు ఆ రకంగా సౌఖ్యవంతులు, స్వర్గద్వారాలే తెరుచుకునేటట్లు చేస్తుంది ఈ యుద్ధం. ఎందుకంటే యుద్ధంలో పోయిన వాళ్ళు స్వర్గానికి వెళ్తారంటారు కదా. కాబట్టి స్వర్గద్వారాలు తెరుచుకునేటటువంటి చేసే యుద్ధం అనే అవకాశం వాళ్ళు కోరకుండానే అప్రయత్నంగానే వాళ్ళకు వచ్చింది. స్వర్గం కావాలని వాళ్ళు కోరుకోకపోయినా సరే ఆ యుద్ధంలో వాళ్ళు పోతే వాళ్ళకు ఆటోమేటిక్గా స్వర్గం వస్తుంది. కాబట్టి కోరకుండానే అంతటి అవకాశం వచ్చే ఈ క్షత్రియులు చాలా సౌఖ్యవంతులు అంటే అదృష్టవంతులు అన్నట్లుగా చెప్తున్నారనమాట. అథచేత్వమిమం ధర్మ్యం అంటే యుద్ధం చేయలేనన్న దానికి ఇప్పుడు తన అంటే ఈ స్వధర్మం చేస్తే నీకేమవుతుంది, చెయ్యకపోతే అది నీకెంత తప్పు అనేది ఎందుకు ఇంపార్టెంట్, ఎవరి ధర్మాన్ని వాళ్ళు ఇలా చేసినప్పుడు క్షత్రియులు వాళ్ళకున్న స్పెషల్ ధర్మం ఏంటి, యుద్ధం చేయడం. ఒక సరి అయిన రీజన్ కోసం అలా యుద్ధం చేస్తే ఆటోమేటిక్గా అందులో పోతే వాళ్ళకి స్వర్గప్రాప్తి వచ్చేస్తోంది కూడా. వాళ్ళ డ్యూటీని సక్రమంగా నిర్వహించే అటువంటి పనిలో వాళ్ళు స్వర్గాన్ని కూడా పొందుతున్నారు పోతే. సో అధచేత్వం ఇమం ధర్మ్యం సంగ్రామం న కరిష్యసి తతస్వధర్మం కీర్తించ హిత్వా పాపమవాప్స్యసి. కాబట్టి అధచేత్వం ఒకవేళ ఇమం ధర్మం ఈ ధర్మాన్ని, ఈ ధర్మవంతమైన సంగ్రామాన్ని అంటే ఈ ధర్మయుద్ధాన్ని న కరిష్యసి నువ్వు చేయలేదనుకో, తత అప్పుడు స్వధర్మం నీ యొక్క స్వధర్మాన్ని కీర్తించ అంటే మరియు కీర్తిని, నీ స్వధర్మాన్ని మరియు నీ కీర్తిని హిత్వా కోల్పోయి పాపం అవాప్స్యసి నువ్వు పాపాన్ని పొందుతావు. ఒకవేళ నువ్వు ఈ ధర్మయుద్ధం గనక చేయలేదనుకో అప్పుడు నువ్వు నీ స్వధర్మాన్ని ఇంకా నీ కీర్తిని కూడా పోగొట్టుకుంటావు, పైగా నీకు పాపం అవాప్స్యసి పాపం కూడా వస్తుంది అంటున్నారు. సో నీ స్వధర్మమైన యుద్ధాన్ని నువ్వు చేయకపోయినా
ఈ ధర్మయుద్ధాన్ని, ఈ ధర్మాన్ని నువ్వు నిర్లక్ష్యం చేసి నీ డ్యూటీని నువ్వు చేయలేదనుకో, నీ డ్యూటీ ఏమిటి ఇక్కడ యుద్ధం చేయడం క్షత్రియుడిగా, అది నువ్వు చేయలేదనుకో, అప్పుడు నీకు నిజంగానే పాపం వస్తుంది, మరి తర్వాత నీ కీర్తి కూడా పోతుంది అని చెప్పి చెప్తున్నారు. 33rd శ్లోకం. అకీర్తిం చాపి భూతాని కథయిష్యంతి తే వ్యయాం సంభావితస్య చాకీర్తి మరణాదతి అతిరుచ్యతే. సో అతిరిచ్యతే, మరణాత్ అతిరిచ్యతే. సో అకీర్తించ అపి భూతాని. సో ప్రజలందరూ, భూతాలంటే ఇక్కడ జీవరాశులు అందరూ, లోకం అంతా అని అర్థం. సో లోకంలో ఉన్న వాళ్ళందరూ అకీర్తిని గురించి కూడా కథయిష్యంతి, కథలు చెప్పుకుంటూ ఉంటారు నీ యొక్క అపకీర్తిని గురించి, ఇలా వెళ్ళిపోయాడు అని అందరూ నీ యొక్క కథలు నీ గురించి చెప్పుకుంటూ ఉంటారు. అవ్యయం, ఎల్లప్పుడూ నీ అపకీర్తిని గురించి అందరూ మాట్లాడుకుంటూ ఉంటారు. సంభావితస్య, గౌరవం గలవాడికి, చ అంటే గౌరవం గలవాడికి మరియు గౌరవవంతులకు కీర్తి, అకీర్తి మరణాత్, మరణం కంటే కూడా అతిరిచ్యతే, దారుణమైనది. సో నువ్వు కనుక ఈ యుద్ధాన్ని చేయకుండా వెళ్ళిపోతే జనులందరూ నీ అపకీర్తిని గురించి ఎల్లప్పుడూ చెప్పుకుంటూ ఉంటారు. గౌరవనీయులైన వాళ్లకు ఈ అపకీర్తి అనేది మరణం కంటే కూడా దారుణం అంటున్నారు. అంటే ఇలాంటి అపకీర్తి, డ్యూటీ చేయలేదు అనే అపకీర్తిని తెచ్చుకునే కంటే మరణం కంటే కూడా ఇది దారుణం అంటున్నారు అన్నమాట. కాబట్టి వాళ్ళ డ్యూటీ చేయడం ఎక్కువ ఇంపార్టెంట్. డ్యూటీని వదిలి వెళ్తే దానికంటే మరణమే బెటర్ అంటున్నారు. భయాత్రణాదు పరతం వంశ్యంతే త్వాం మహారథ ఏషాం చ త్వం బహుమతో భూత్వా యాస్యపి లాఘవం. భయాత్రణాద్ ఉపరతం అంటే భయం చేతనే నువ్వు యుద్ధరంగం నుంచి, రణం నుంచి ఉపరతం వెళ్ళిపోయావని మంస్యంతే అందరూ భావిస్తారు. త్వాం నీ గురించి, మహారథ గొప్ప సేనాపతులు అందరూ కూడా ఏమనుకుంటారు, భయపడి నువ్వు వెళ్ళిపోయావు అని చెప్పేసి అనుకుంటారు. ఏషాం అంటే ఎవరికి కూడా త్వం నువ్వు బహుమతో గౌరవనీయుడవు కావు. ఇక భూత్వ అయి యాస్యపి పొందుతావు చులకధనాన్ని, లాఘవం అంటే చులకధనాన్ని పొందుతావు. సో నీ పేరు ప్రతిష్టలు పట్ల గౌరవం ఉన్న ఈ సేనాధిపతులందరూ కూడా నువ్వు భయం చేతనే ఈ యుద్ధరంగం నుంచి వెళ్ళిపోయావని అనుకుని అందరూ కూడా నిన్ను చులకన చేస్తారు అని చెప్పి చెప్తున్నారు. నీ గౌరవం అంతా కూడా వాళ్ళు ఇక మర్చిపోయి నిన్ను చులకన చేస్తారు, భయపడి వెళ్ళిపోయావు అని. అవాచ్యవాదాంశ్చ బహూన్ వదిష్యంతి తవాహితాః నిందంతస్తవ సామర్థ్యం తతో దుఃఖతరం ను కిం. సో అవాచ్య, దయాహీనమైనటువంటి వాదాశ్చ, ఈ కల్పిత వాదాలతో, వచనాలతో, మాటలతో, బహూన్ ఎన్నో, ఇలాంటి మాటలు ఎన్నో అంటూ నిన్ను వదిష్యంతి పలుకుతూ ఉంటారు. తవ నీ యొక్క అహిత శత్రువులు. సో నీ శత్రువులందరూ నిన్ను అనగూడని ఈ కల్పిత మాటలన్నీ నీ గురించి చెప్తూ ఉంటారు. నిందంతా నిన్ను నిందిస్తూ ఉంటారు. తవ నీ యొక్క సామర్థ్యం, తతో ఇంతకంటే దుఃఖతరం నుకిం, ఇంతకంటే దుఃఖతరం ఏముంది నీకు. నీ శత్రువులందరూ నిన్ను నిర్దయ వాక్యాలతో వర్ణిస్తూ నీ సామర్థ్యాన్ని నిందిస్తారు. ఇలా అబద్ధం కదా, మరి అది అతనికి శక్తి లేక కాదు కదా యుద్ధం మాంతాననడం, అందరినీ చంపుతాను అని చెప్పేసి అలా చంపకూడదని మాంతానంటున్నాడు. కానీ శత్రువులు ఏమంటారు, నిన్ను నిర్దయగా నీ సామర్థ్యాన్ని నిందిస్తారు, భయపడి వెళ్ళిపోయావు అంటారు. ఇంతకంటే నీకు దుఃఖకరమైనది ఇంకేమున్నది అని అంటున్నాను. సో ఇక్కడితో ఆపుదాం. ఇక్కడ వరకు ఆత్మతత్వం ఫినిష్ చేసాం. ఇప్పుడు స్వధర్మం ఎంత ఇంపార్టెంట్, నీ ధర్మాన్ని నువ్వు చేయడం అనే విషయం గురించి చెప్తున్నారు. అది నువ్వు చేయకుండా సందేహిస్తే నీ డ్యూటీ అది, నీకు అంతకంటే పాపం ఇంకొకటి లేదు అని కూడా చెప్పారు. సో 36th శ్లోక వరకు చూసాం. అటెండెన్స్ మాతాజీ పోస్ట్ చేశారు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. శ్రీదేవి మాతాజీ. సో చూడండి, అందరూ అటెండెన్స్ తీసుకోండి. హరే కృష్ణ. సో ఇక్కడితో ఆపుదాము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.